हाई फ्रेंड्स नैन दुर्गम्मा फ्रेंड्स वीडियो नलब अंगलों अलगे नलब तुम सीट उवारी पैंट कटिंग गुरी चुदा इधी रिक्वेस्टेड वीडियो यह वीडियो चयन मन की राजा अमलापुर अड़क जरूरी वारे वीडियो चुनाव अलागे मन स्टूडेंट्स मन मेजरमेंट इच्छी अभी पैंट कटिंग चपमंटे आलरे सेम मेजरमेंट मैं पैंट उको आलरे कस्टमर इच्छी उंटे सेम अदे कटिंग से चूपा आ ड्राइंग सेम अदे मेजरमेंट मन पैंट लेकिन मतलब वेस्ट पैंट पेट ड्राइंग से चूपा सेम दाने फाउत मेरे ड्राइंग से कटेको ओके फ्रेंड्स वीडियो के मुझे मन ाना सब्सक्रेबा वारेकोनी को मंदिर सब्सक्रेबा को पक्ने नोटिफिकेशन बेल आनक चूसक अभी नोटिफिकेशन बेलो आनको पैन आलते दाटक ना प्रति वीडियो मैं रावते नोटिफिकेशन वस्तु एन कं प्रती रोजूर वीडियो तो अच्छे मे मुझे रात मैं सिद्ध उन्ना ओके फ्रेंड्स ड्राइंग ओके फ्रेंड्स ओके फ्रेंड्स मार्किंग वे मुझे आ पैंट मेजरमेंट चुदा मुफ तुम अंगल पड़ नलब नड़म नलब तुम सीट इरव ओरिजिनल टाइ मुफ रहा लूज टाइ गल बूज फिटिंग मोकाल कोलता मन की मोकाल कोलता मन की इवेदी मन आेप बटी मनमेद बाटम 17.5 किस्ता 31 लो वेस्ट ऐक्चुअल मेजरमेंट किस्ता हाई वेस्ट 34 दाटी इधर लो वेस्ट काबी 31 वादी ओके लो वेस्ट रेंडु बिल्ल पैंट पैंट कटिंग विधा चेयरना ड्राइंग स्टेप बाय स्टेप फॉलो अवुतू एवं डाउट्स उंटे कमेंट सेक्शन में अड़कें नैन रिप्लाई इवानी प्रयत्न चाहा रिप्लाई इवन पक्ष में ना फोन नंबर उदा दाखिल फोन चयी ओके फ्रेंड्स मार्किंग के पड़ पड़क 1 इंच मैने इंजनर बैंड 1 इंच मैने 39 बैंड पड़ पैन हैंड वर्क 300 लेकिन 2.5 चार ओके अभी 2.5 तरह किस्ता पार्किंग तरह ऐक्चुअल मन किस्ता सका 3.5 तग्चे विधान मन वीडियो चूसे उठा का हेवी पर्सनलिटी वे सर की ओके 3.5 तग्चे सरपोद एक्स्ट्रा तग्चा अभी एंटे मन की ऐक्चुअल बैक रेजिंग सीट रेजिंग उदा 2.5 पैन 2.5 का 2.5 3.5 अद्त पे किस्ता अगर 2.5 कना पैन एंतुद चूसक इकड़ फेसिंग मन की इंच पैन एक्स्ट्रा एवना अभी मन की किस्ताबी अवी चूसक मन इक तग्चन जो इला तग्चाली ये पैंट ये लाख त्वर वीडियो रूप में इस्ता ओके फ्रेंड्स इप्ड पैंट की मैं मन 3.5 प्लेस 4.5 तग्चेस्ता अटे 3.5 का 1 इंच तग्चा एंकंटे आ 1 इंच मन की रेसिंग फेसिंग काबटे आखिर त्वर चुके प्रयत्न चाहा ओके किस्ता 31 लो वेस्ट 31 4.5 तग्दा 31 ओके फ्रेंड मार्किंग वैसे किस्ता अभी 1/2 इंच तग्ते पर्वे अंतना एक्व तग्ते किस्ता मार्किंग वैसे कोई डन वेको ओके किस्ता सग 31 4.5 31 सगम 1 2 3 4 4.5 11 अंगल की एग्जाक्ट मार्क मोका 20 ओके पड़ 39 रेडंपावना बाटम एक्सट्रा इच्छा ओके सेम इदे टेप अंगल अवतल पे सेम स्ट्रेट लाइन इच्छे टेप चूस क्रॉस अवन ओके 11 20 39 41 ओके दी स्ट्रेट लाइन इच्छे
ఫ్రెండ్స్ మన వీడియోస్ లో ఇదివరకు ఇన్కార్ చేసామండి, డెసిమల్ తక్కువ ఉండేది. ఇప్పుడైతే షార్ప్ గా చేయడం జరుగుతుంది. కొంచెం ఆర్మ్స్ అయ్యి డిస్టర్బెన్స్ ఎక్కువ ఉంటుంది, మాది ఇక్కడ బాగా ప్రోటీన్ ఏరియా అయింది కాబట్టి మీరు కొద్దిగా జాగ్రత్తగా ఇయర్ ఫోన్స్ పెట్టుకున్నాను. మనం ఇప్పుడు సీట్ మార్కింగ్ అన్నది ఫేసింగ్ అనేది అడ్డ వెళ్తుంది, రివర్స్ లో వేస్తున్నాము. ఓకే, ఎక్కువ రాబోయే విడిచిపెట్టి మనం మార్క్ చేస్తాం. ఇక్కడ సీట్లో నాలుగు భాగం, సీట్ ఎంత 50 49½ సీటు 49½. ఓకే, 49½ నాలుగో భాగం 12½ వస్తుంది, 12½. ఓకే, ఈ 12½కి ఒక మార్పు, జస్ట్ చిన్న మార్పు. పెన్సిల్ ప్యాంట్, పెన్సిల్ ప్యాంట్ కాబట్టి పెన్సిల్ కోసం 1 ఇంచ్ ఇవ్వండి చాలా ఎక్స్ట్రా. ఓకే, ఎందుకంటే ఫేసింగ్ కూడా బాగా ఎక్కువ 200 పెరుగుద్ది, ఆ లూజ్ అలా సరిపోద్ది. పెన్సిల్ కోసం 1 ఇంచ్ ఇచ్చాము. ఈ ఫేసింగ్ అన్నది మనం సీట్ను బట్టి ఇస్తాము. సీట్ యాక్చువల్గా 49½ కాబట్టి లూజ్ ఫిట్టింగ్ ప్యాంట్కి 24వ భాగం చేసుకోండి. ఓకే, 24వ భాగం చేసుకుంటే మీరు క్యాక్యట్ చేయండి, సుమారు 2.12 వస్తుంది. నేనైతే 2 అంగుళాలు పెడుతున్నాను. ఆ విధంగా చూసుకుంటే మనకి 31 వచ్చింది, మిగిలింది బ్యాక్లో వేస్తాం మనం. ఓకే, ఇది వచ్చి ఓకే వచ్చిన మార్క్ ఇవ్వండి, సెంటర్ మార్క్ ఇచ్చేయండి. ఎంత మనకి 15½ వచ్చింది, 15½కి సెంటర్ పాయింట్ ఎంత 15½, పాయింట్ తక్కువ 8. ఓకే, పాయింట్ తక్కువ పాయింట్కి సెంటర్ మార్క్ ఇవ్వండి. జస్ట్ మీరు ప్యాంట్ స్టార్ట్ చేయగానే చేయవలసిన పని సీట్ మార్కింగ్ వేయాలి. పరిస్థితుల్లో సీట్ మార్కింగ్ వేసి సెంటర్ మార్క్ చేయగానే దీన్ని సెంటర్ చేసేయండి ప్యాంట్ అంతా కూడా. ఓకే, 9 జస్ట్ బాటర్ దగ్గర అంచుపక్కన 9 పెట్టుకోండి, సారీ సెంటర్ వేసేయండి. దీన్ని సెంటర్ బార్ స్కేల్ ఉంటే 1 స్కేల్ వేసుకోండి, లేదా నేను టేప్నే స్కేల్ కింద ఉపయోగిస్తాను. గమనించండి, మోకాల దగ్గర చిన్న మార్పు ఇచ్చుకోండి. బాటం అన్నది 17½, అంటే 17½ అంటే పావు తక్కువ 9 వస్తుంది చూసుకోండి. పావు తక్కువ 9 అంటే 4¼ పాయింట్ సెంటర్ వస్తుంది, పావు తక్కువ 9. ఓకే, బ్యాండ్ యొక్క సెంటర్ మార్క్ ఇప్పుడు వేసుకోండి. ఓకే, ఈ విధంగా వేసుకోండి. మోకాల కొలత మనకి వారు ఇవ్వలేదు, మోకాల కొలత ఇవ్వక్కర్లేదు. ఇటువంటి లూజ్ ఫిట్టింగ్ ప్యాంట్కి టైట్ అయితే ఉండదు, మోకాలు కొంచెం లూజే ఉంటుంది. మనం ఒక 1/2 ఇంచ్ 30 ఇంచ్ వచ్చే విధానం ఉంది కదా, అలా చేసుకోవచ్చు. ఓకే, కొంచెం లోపలికి వస్తున్నాను, 1/2 ఇంచ్ 30 ఇంచ్ లోపల రండి. నేనైతే 24కు మోకాలు వేస్తున్నాను. ఓకే, లూజ్ ఫిట్టింగ్ ప్యాంట్ కాబట్టి 24 వస్తుంది, ఎందుకంటే బాటం కూడా లూజ్ ఉంది, పైన టైల్ ఉంది కాబట్టి 24 వేసాను. ఓకే ఓకే ఫ్రెండ్స్, ఈ సెంటర్ బాక్స్ మీకు ఇచ్చేయండి. తర్వాత టైర్ సెట్ చేసుకునేటప్పుడు కొంచెం ఈ హెవీ పర్సనల్స్ ఇక్కడ లోపలికి టైర్ రానివ్వకుండా స్కేల్నన్నా పైకి జరుపుకోండి, లేకపోతే ఈ విధంగా వేసుకోండి. జస్ట్ ఈ విధంగా వేసుకుంటాం వల్ల ఏంటంటే ఈ మోకాలు అన్నది కొంచెం ఒకేసారి ఇరగకుండా సమానంగా వెళ్తుంది. ఓకే, ఎలాగన్నా వేసుకోవచ్చు కానీ ఇక్కడైతే షేప్ ఎక్కువ ఉంటుంది, కొంచెం పైకి జరిపితే షేప్ తగ్గిపోతుంది అనమాట. ఓకే, ఆ విధంగా చేసుకోండి. నడుము మార్కింగ్లు వద్దాం, నడుము ఎంత 47 అంగుళాలు 47 అంగుళాలు. ఓకే, నడుము మార్కింగ్లకు వచ్చేసరికి ఈ ఫిల్లింగ్నెస్ ప్యాంట్కి అయితే లోపలికి వస్తాము, దీనికి అయితే లోపల రావాల్సిన అవసరం లేదు. స్ట్రైట్ మార్క్ ఇచ్చేయండి పైనుంచి, స్ట్రైట్ మార్కింగ్ అనేది ఇలా చూసుకోండి. జస్ట్ పాయింట్ తక్కువ 6, పాయింట్ తక్కువ వరకు పాజిటివ్ వరకు సెంటర్లో వచ్చింది. జస్ట్ ఇక్కడ ఎంత పెట్టామో టేపు ఈ సెంటర్ నుంచి సేమ్ అదే పైన పెట్టేయండి. ఓకే, జస్ట్ ఇలా ఎంత పెట్టామో పైన అంతే పెట్టేసాము, అంతే
అంటే ఈ మార్కింగ్ అనేది స్ట్రైట్ కోసం స్ట్రైట్ లైన్ ఇచ్చండి ఓకే ఓకే తర్వాత నడు మార్కింగ్ చేద్దాం నడు 47 47 అంటే పావు తక్కువ 12 ఖర్చు తోటి పావు తక్కువ 13 అక్కడి నుంచి ఇన్స్ట్రుమెంట్ కాబట్టి సుమారు 2 అంగుళాలు పెట్టుకోండి 2 అంగుళాలు పెట్టుకోండి ఓకే పైకి స్ట్రైట్ లైన్ వేయండి కదా ఈ గింజల బ్యాండ్ కి ఇక్కడ 1 ఇంచ్ లూజ్ పెట్టాం కాబట్టి సీట్ మళ్ళీ కొల్చుకోవక్కర్లేదు మనం సీట్ ఆల్రెడీ పెరిగే ఉంటుంది ఓకే అదే టైట్ ఫిట్టింగ్ బ్యాండ్ కి టైట్ ఫిట్టింగ్ బ్యాండ్ అనుకోండి ఇక్కడ మార్క్ చేసిన తర్వాత ఇక్కడ లోపలికి వస్తాం కాబట్టి టైట్ ఫిట్టింగ్ బ్యాండ్ కి ఈ గేజ్ అన్నది క్రాస్ వస్తలేదు క్రాస్ వస్తుంది కాబట్టి ఇక్కడ ఎంత బయటికి రావాలి ఇక్కడ ఎంత లోపలికి వెళ్ళామో అంత ఇక్కడ బయటికి రావడం జరుగుతుంది దీనికైతే సీట్ ప్రభావం లేదు ఓకే తర్వాత లో వేస్ట్ అని చెప్పడం జరిగింది మనకి రాజా లో వేస్ట్ అన్నది ఎంత లో వేస్ట్ కట్టాడు 1 ఇంచ్ డౌన్ చేస్తే సరిపోద్దా 6 ఇంచ్ డౌన్ చేస్తే సరిపోద్దా అన్నది మీరు కొంచెం ఎక్స్పీరియన్స్లో వస్తుంది మీకు అది కస్టమర్ వేసుకున్నప్పుడే ఎంత కింద కట్టడం చూసి లో వేస్టా హై వేస్టా అన్నది నాకు చెప్తే చాలు 30 ఇంచ్ డౌన్ వేస్తాము దీనికి ఇంకా లో వేస్ట్ అయితే 1 ఇంచ్ కూడా వేస్తాం మనం 30 ఇంచ్ డౌన్ వేస్తాము ఓకే యాక్చువల్గా మనం పావు ఇంచ్ డౌన్ కొడతాం పావు ఇంచ్ డౌన్ కొడితే కిస్తాన్ మార్పులు జరిగిన చేయక్కర్లేదు 30 ఇంచ్ డౌన్ కొడితే మాత్రం మళ్ళీ కిస్తాన్ అనేది కొంచెం పెంచుకోవాల్సి వస్తుంది ఇదే ముందే మీరు లెక్క కట్టుకుని చేసుకోవచ్చు ఓకే ఈ కిస్తాన్ అనేది ఇది కరెక్ట్ కాదు జస్ట్ లైట్ డ్రాయింగ్ ఫస్ట్ డ్రాయింగ్ వేయాల్సిన లేదు ఎంత కిస్తాన్ మనం ఎంత ఈ ఫ్రంట్ డౌన్ పెడుతున్నామో అంత కిస్తాన్ ముందే పెంచుకుంటే సరిపోతుంది అన్నమాట ఓకే ఏదైనా చేసుకోండి మనం పిరికి బాగా 2 అంగుళాలు పెట్టాం ఇస్తా ఫస్ట్ మనకి ఇంచెం బాగా పెట్టినాం పావు ఇంచి తగ్గిన పర్లేదు ఫ్రెండ్ ఇంచి కాదు ఇంచెం బాగా పెట్టండి అక్కడి నుంచి పావు దగ్గర 2 గ్యాప్లు పెట్టింది 1 ఇంచ్ కూడా పెట్టండి ఓకే ఇంకా పెద్ద పిల్లలు పెట్టాలంటే ఇంకా లూజ్ పెరిగిపోద్ది ఇంకా లూజ్ వాడే మనిషి అయితే పెట్టచ్చు కానీ మనకి ఇచ్చిన లూజ్ని బట్టి మనం చేయడం జరుగుతుంది ఓకే క్రాస్ కటింగ్ అయితే క్రాస్ పాకెట్ అయితే 2 అంగుళాలు పెట్టండి ఒక 8 అంగుళాల దాకా డౌన్ పెట్టుకోవచ్చు దీనికి ఏవి పడుతున్నాయి కాబట్టి చేతులు కూడా అలా ఉంటాయి ఓకే ఇలా చేసుకోండి ఇది లో వేస్ట్గా అంటారు కాబట్టి రాజా ఒకవేళ లో వేస్ట్ వాళ్ళకి పాకెట్లు కిందకైతే ప్యాంట్లు కిందకు వచ్చేస్తాయి పాకెట్ల గురించి ఒక విధానం లో వేస్ట్ వాళ్ళకి ఎలా వేసుకోవాలి హై వేస్ట్ వాళ్ళకి ఎలా వేసుకోవాలి అన్నది మనకు వీడియోలో ఉంది ఆల్రెడీ లో వేస్ట్ వాళ్ళకి కొంచెం పైకి వేసుకో పాకెట్ ఇక్కడ మనం ముసుగా కొట్టాం కదా ఆ ముసుగా మానే జస్ట్ ఇక్కడ నుంచి అంటే పాకెట్ అనేది కొద్దిగా పైకి జరుగుతుంది లో వేస్ట్ వాళ్ళకి బాగా కిందకు వచ్చేసి ప్యాంట్లు ఈ షర్ట్ కన్నా కిందకు వచ్చేసి ఇబ్బంది ఉంటుంది అటువంటి వరకు పైకి కట్టుకోండి పాకెట్ సంచులు కూడా కొంచెం అవసరాన్ని బట్టి కస్టమర్ అవసరాన్ని బట్టి కొంచెం తగ్గించుకునే ప్రయత్నం చేయండి ఫ్రంట్ డ్రాయింగ్ అయితే ఇది ఓకే జస్ట్ మార్క్ ఇక్కడ వేసేద్దాం ఇక్కడ మనం 30 ఇంచ్ కిందకు వచ్చామని ఇక్కడ 30 ఇంచ్ రాకండి ఇక్కడ పావు ఇంచ్ కిందకి రండి పావు ఇంచ్ పైకి రండి అని చెప్తాం కదా ఇక్కడ 30 ఇంచ్ వచ్చినా సరే ఇక్కడ పావు ఇంచ్ పైకి రండి చాలు షేప్ అన్నది జస్ట్ అలా చూసుకుంటుంది ఓకే కటింగ్ చేసేటప్పుడు మాత్రం ఇలాగ నేను కొంచెం పెట్టుకోమని చెప్తాను కదా మన ఫిల్లు పెట్టుకున్న తర్వాత స్ట్రైట్ చేస్తున్నాను కరెక్ట్గా వస్తుంది అనమాట ఓకే ఫ్రంట్ డ్రాయింగ్ అనేది పూర్తయింది ఇప్పుడు బ్యాక్ డ్రాయింగ్ అనేది డీస్బుక్ మార్చి చేస్తాను చూడండి ఓకే మీకు పర్టికులర్గా కనబడకపోవచ్చు డీస్ మొక్క అందుకని నేను మార్కింగ్ అయ్యేటప్పుడే చూడండి నేను చెప్పే వాయిస్ మాత్రం మీరు క్లియర్ చేయనండి ఓకే ఇప్పుడు బ్యాట్ అనేది కింద జరుపుతున్నాను చూడండి కొంచెం కొంచెం పక్కగా జరుపుతున్నాను ఓకే ఈ లైన్స్ అన్నది స్ట్రైట్ లైన్ కలిపేసుకోండి అలా ముందు ఈ కిస్తా అన్నది కొంచెం ఒక హాఫ్ ఇంచ్ 3 పాయింట్ల దాకా కిందకు రావచ్చు కదా ఓకే 3 పాయింట్ల వరకు కిందకు రండి హాఫ్ ఇంచ్ కూడా తక్కువ అనుకోండి ఇంచిన్నారా పెద్ద ఫ్యాన్ కన్నా ఇంచిన్నారే ఇక్కడ ఇంచినార పెట్టేది మనం లోపల నుంచి మార్క్ కాదు షేప్ వేసినప్పుడు బయటికి వెళ్ళింది కదా మార్కు షేప్ వేసినప్పుడు బయటికి వెళ్ళింది కదా అక్కడి నుంచి పెట్టుకోవాలి ఇంచినార మోకాలు కొంచెం పెరుగుద్ది ఇటువంటి వారికి పర్వాలేదు నో ప్రాబ్లం
జస్ట్ బాటమ్ టు మోగాలు మార్చేద్దాం ముందు. ఓకే ఓకే ఫ్రెండ్స్, పవర్ కట్ అయ్యింది మాకు, పవర్ కట్ నడుస్తుంది బాగా, వీడియో అయితే క్లియర్ గా కనబడుతుంది. కంటిన్యూ చేద్దాం. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనం ఈ టైల్ సెట్ చేద్దాం. టైల్ ఎంత మనకి యాక్చువల్గా 31 ఇచ్చారు, 32.5. ఓకే 32.5 ఇచ్చారు. జస్ట్ ఈ కిస్తా మార్కి వాపించి డౌన్ చేసుకోండి, సరిపోద్ది. ఇంచిన్నర మినాయించండి, ఇంచిన్నర మినాయించిన తర్వాత జస్ట్ హాఫ్ ఇంచ్ కింద పెట్టాం కదా, హాఫ్ ఇంచ్ కిందకి, ఈ మార్క్ హాఫ్ ఇంచ్ కిందకి, హాఫ్ ఇంచ్ కింద ఇంచిన్నర మినాయించాము. 13.5 ఇలా పట్టుకోండి టేపు. 32.5 కావాలి మనకి, 32.5 ఇక్కడ పెట్టండి. 13.5 ఇక్కడ కంటిన్యూ చేసేయండి, 13.5. ఓకే మార్కింగ్ అనమాట, మరి ఎవరు జరుగుతుందో చూసుకోండి. ఇక్కడ ఇక్కడికి వచ్చింది 13.5 అన్నది. రాజా ప్యాంట్ డ్రాయింగ్లో ఏమైనా డౌట్ ఉంటే మాత్రం నాకు ఫోన్ చేసి అడుగు. ఓకే మోకాలు ఈ విధంగా షేప్ అయితే పడుతుంది, మోకాలు బాగా బయటకు వెళ్తే మాత్రం లైట్గా కొంచెం నొక్కోలేదా. ఓకే అంటే బాగా నొక్కొద్దు. ఓకే జస్ట్ ఇక్కడ నుంచి ఒక హాఫ్ ఇంచ్ లోపలికి స్కేల్ పెట్టి ఒక మార్క్ వేసే ముందు, ఇక్కడ నుంచి జస్ట్ ఈ విధంగా వేసి మళ్ళీ దాన్ని కొంచెం అలా చేసుకో. ఓకే ఆ విధంగా షేప్ చేసుకో. ఓకే తర్వాత కొద్దిగా జరుపుతాను, హెవీ బ్యాండ్స్ వచ్చినప్పుడు కొంచెం ఇదే కష్టమవుతుంది. ఈ వీడియో సెటప్ మార్చాలి కొంచెం. ఓకే మనం ఈ మార్కింగ్ వస్తాం. ఇప్పుడు ఈ ఫిల్టర్ ప్యాంట్, ఫిల్టర్ లెస్ ప్యాంట్కి వచ్చేసరికి ఫ్రంట్ కన్నా బ్యాక్ బయటికి రమ్మని చెప్తాం కదా, ఫిల్టర్ ప్యాంట్కి వచ్చేసరికి రావక్కర్లేదు. ఫిల్టర్ ప్యాంట్ కన్నా ఆల్రెడీ 2 యాంగిల్ మనం బయటకు వచ్చేసాం ఇక్కడ ఫ్రంట్లో, కాబట్టి బ్యాక్ అయితే రావాల్సిన లేదు, సమానంగా పెట్టేయచ్చు. ఓకే జస్ట్ ఒక 5 ఇంచ్ లోపలికి అయితే మార్కింగ్ చేస్తున్నాను నేను. నడువులో 4వ భాగం బావు తక్కువ 12 ఇంచున్నర ఎక్స్ట్రా చాలు. హెవీ ప్యాంట్స్కి ఎప్పుడు కూడా 2 అంగాలు పెట్టుకోమని చెప్తాను నేను, పైన డబుల్ డాట్ పెట్టుకోమని చెప్తాను. దేనికి హెవీ ప్యాంట్ కాదు లెక్క, అక్కడ ఈ నడానికి ఇటువంటి డిఫరెన్స్ ఎక్కువ 6 అంగాలు దాటితే చెప్తాను నేను, కానీ ఇక డిఫరెన్స్ అంతా 2.5 డిఫరెన్స్, 47 నడు 49 సీటు, అంటే సీట్ లేనట్టే లెక్క మనకి. 50 అంగాల సీట్ ఉందా 60 అంగాల సీట్ ఉందా లెక్క కాదు మనకి. ఈ రెండింటికి డిఫరెన్స్ ఎక్కువ ఉంటేనే ఇక్కడ డబుల్ డాట్ పెట్టే ప్రయత్నం చేయండి, లేకపోతే అవసరం లేదు. ఓకే నడుము 4వ భాగం ఇంచున్నర ఎక్స్ట్రా ఇచ్చాను. ఓకే తర్వాత ఈ బ్యాక్ రేజింగ్ కోసం, ఈ బ్యాక్ రేజింగ్ అన్నది 3 అంగాలు వస్తుంది. బ్యాక్ రేజింగ్ చేసే ముందు ఈ సీట్ మార్క్ పెట్టేసుకోండి ముందు. ఓకే ఫ్రెండ్స్, తర్వాత ఈ ఫేసింగ్ రేజింగ్ ఇచ్చేటప్పుడు ఎప్పుడు కూడా కిస్తా రేజింగ్ ఇచ్చేటప్పుడు ముందు సీట్ మార్క్ వేయండి, సీట్ మార్క్కి సమానంగానే పెట్టాలి. ఇక్కడ ఇక్కడ కాదు, సీట్ మార్క్ వేస్తాం కదా, సీట్ మార్క్ కాడ నుంచి కరెక్ట్గా మీరు ఎగ్జాక్ట్గా పెట్టాల్సి వస్తుంది. ఓకే దాని గురించి ముందు సీట్ మార్క్ వేద్దాం. సుమారు ఇక్కడ నుంచి ఒక 3 అంగుళాల పైకి వేయండి, 3 అంగుళాల పైకి నడువ సీట్లో 4వ భాగం సీట్ ఎంత, సీట్ 49.5. ఓకే 49.5 అంటే పాయింట్ తక్కువ, అదే 12.5 పాయింట్ వస్తుంది. ఓకే సీట్లో 4వ భాగం 12.5 పాయింట్ 12.5 పాయింట్కి ఎగ్జాక్ట్గా మార్క్ పెట్టండి. హెవీ ప్యాంట్స్కి, లూజ్ ఫిట్టింగ్ ప్యాంట్స్కి ఇంచ్ ప్లేస్లో ఇంచున్నర పెట్టుకోవచ్చు, ఇంచు పావు. హెవీ ప్యాంట్స్కి ఎప్పుడు కూడా ఇంచ్ ప్లేస్లో ఇంచు పావు పెట్టే ప్రయత్నం చేయండి, కొంచెం లూజ్ ఫిట్టింగ్ ప్యాంట్ కాబట్టి బాగుంటుంది అన్నమాట. ఓకే దీన్ని స్ట్రైట్ మార్క్ ఇచ్చినట్లుగా రాసుగా చక్కగా. ఓకే ఇప్పుడు మనం రేజింగ్ అనేది వేస్తాము. ఈ రేజింగ్ అనేది కరెక్ట్గా మనకి సీట్ మార్క్ పైన వేయాలి కదా, ఇక్కడ ఇక్కడ కాదు. సీట్ మార్క్ అనేది మనకి ఇక్కడ నుంచి కాదు, డౌన్ చేసాం కదండి, 30 నుంచి డౌన్ చేసాం, అది మనకు లెక్కలేదు. ఎగ్జాక్ట్ మార్కింగ్ ఫస్ట్ మార్కింగ్ అనేది అయ్యండి. సీట్ రేజింగ్ అనేది మీరు క్యాలిక్యులేషన్ చేసుకోండి, 49 డివైడెడ్ బై 16 సీట్లో 16 భాగం పెట్టుకోండి, ఎగ్జాక్ట్గా సరిపోద్ది. ఓకే 3 అంగుళాలు పెట్టాను నేను, ఒక పాయింట్ ఎక్కువ తక్కువ రావచ్చు, క్యాలిక్యులేషన్స్లో మీరు చూసుకోండి. అవి మీరు క్యాలిక్యులేటర్తో పక్కన క్యాలిక్యులేటర్ పెట్టుకోండి, దాని ఫోన్ అయితే పెట్టుకోండి, దాని మీద చక్కగా క్యాలిక్యులేషన్ కొట్టండి. ఓకే ఇప్పుడు ఇస్తా సర్కిల్ ఇచ్చేయండి. మార్కింగ్లో మీరు కన్ఫ్యూజ్ అవుతారు రాజా, ఈ ఫ్రంట్కి ఇస్తారు బ్యాక్కి ఇస్తారు కన్ఫ్యూజ్ అవుతారు, అది మీరైతే
ఈ ఫస్ట్ మార్కింగ్ కూడా మీరు ఎంత డౌన్ చేస్తున్నామో అంత ముందే మీరు లెక్క కట్టుకొని తగ్గించుకోండి సరిపోద్ది. ఓకే, ఇప్పుడు డ్రాయింగ్ అనేది పూర్తయింది, మీకు కనబడుతుందా? ఓకే ఓకే రాజా, డ్రాయింగ్ అనేది పూర్తయింది, ఒకసారి కిస్తా కొడుద్దాం. సో కిస్తా ఫ్రెండ్స్, నేను చెప్పేది మన మన జూనియర్స్కి మన వాళ్ళకి ఎవరికైనా చెప్పేది ఏంటంటే, నేను మీకోసం చెప్పేటప్పుడు ఈ కిస్తా డౌన్ ఇంత తగ్గించుకోండి అని మేము డ్రాయింగ్ చేసి చూపించినప్పుడు ఒక పావించి అడిట్ వస్తుంది, ఒక పావించి తగ్గిన పల్ల హెవీ బ్యాండ్స్కి ఎక్కువ అవ్వకుండా చూసుకోండి. ఓకే, అలాగా ఒక పావించి కన్నా ఎక్కువ ఒక హాఫ్ ఇంచ్ తగ్గింది అనుకోండి, ఈ మార్కింగ్ వేసేటప్పుడే కొంచెం మీరు పైకి వేసుకోండి, బాగా ఎక్కువ పెరిగితే తగ్గితే ఒక పాయింట్ కిందకి వేసుకోండి. ఫ్రంట్ కిస్తా కట్ చేద్దని చెప్తున్నాను మన జూనియర్స్ అందరికీ కూడా డ్రాయింగ్ చేసేటప్పుడు, అందుకనే. ఓకే, ఇప్పుడు ఇంచిన్నర మినహాయించి కిస్తా కొలుద్దాము. ఇంచిన్నర మినహాయించి కరెక్ట్గా గీత మీద కొలిచేయండి, ఖర్చులు గిచ్చి ఎవరిపెట్టే పర్లేదు. ఇక్కడికి డౌన్ చేసాం కదా, డౌన్ మార్కింగ్ కొనవండి. పావు తక్కువ 13 వచ్చింది, పావు తక్కువ 13 ఎగ్జాక్ట్గా టేప్ చివరికి పెట్టేయండి. 31.5 వచ్చింది ఫ్రెండ్స్, 31 ఇచ్చారు మనకి ఇస్తా వారు, 31.5 వచ్చింది. కాబట్టి మీరు డ్రాయింగ్ చేసుకునేటప్పుడు మనం 4.5 తగ్గించాం కదా, 4.5 తగ్గించాం కదా, 4.5 పాయింట్ చేసుకోండి, ఒక్క పాయింట్ డిఫరెన్స్ చేసుకోండి. ఓకే, డ్రాయింగ్ చేసేటప్పుడు ఒక పాయింట్ డిఫరెన్స్ చేసుకోండి సరిపోద్ది. మీకు ఇస్తా అనేది ఒక పాయింట్ తగ్గించామంటే ఆటోమేటిక్గా మీకు పాయింట్ తగ్గించామంటే తగ్గితే హాఫ్ ఇంచ్ యాడ్ వచ్చేస్తుంది. ఓకే ఓకే ఫ్రెండ్స్, ఈ విధంగా చేసుకోండి. రాజా, ఏమైనా డౌట్స్ ఉంటే నాకు కాల్ చేసి అడుగు. ఓకే, మన వీడియోకి నచ్చిన లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, మన జూనియర్స్ అందరికీ షేర్ చేయండి ఫ్రెండ్స్.